เป็นได คักอยู่บ่ อยู่ครับ เป็นตาซื้ออยู่บ่ ซื้ออยู่ เพิ่นว่า 150 เพิ่นสิขายอยู่บ่ เพิ่นว่า 500 เพิ่นว่าลดให้อยู่ได้ เพิ่นว่า โอ้ย 500 เหลือปลายมันร้อยเดียว โอ้ เป็นได้ต่อยเบิ่งคืออยู่บ่ คืออยู่ครับ คืออยู่ มันหากจะเก่าจักหน่อยครับ เก่าหรือว่าแห่งคัก เก่ามันบ่สมบูรณ์ เดี๋ยวได้ซื้อให้ป๋าเพิ่นอยู่ เพิ่นลดให้ ถามเพิ่นแล้วเมื่อกี้นี่เพิ่นว่ามีการลดอยู่ดอกเพิ่นว่า นี่คือเป็นภาพบรรยากาศในตลาดพระบ้านนาตาลในมื้อนี้ ผู้ข้าบ้านคำผสมมื้อนี้มางานตลาดพระบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยเนี่ย มาพ้อเขาเจ้าเอากีตาร์มาขาย กีตาร์มาขายได้นี่ คือหมด กีตาร์กับสายบ่ เพิ่นเว้า 5 บาท เพิ่นว่า 5 บาทได้ 5 บาทคือ 500 ได้ มื้อนี้บ้านคำผสมมาบริเวณตลาดพระบ้านนาตาล เครื่องรางของขลังรุ่นใดมีหมดพี่น้องนี่ จะได้รุ่นใดก็มาซื้อได้เลย ตลาดพระบ้านนาตาลมื้อนี้ มีพระสมเด็จพี่น้องนี่ หลายรุ่นได้พระสมเด็จเพิ่นก็ได้ อันนี้จักเป็นหยัง อันนี้รีบ อันนี้จักเป็นหยังอะ นี่เหล็กไหลบ่ เหล็กเปียกเพิ่นเด้ อันนี้ของอาจารย์เมธีเพิ่นได้ผม แว่นลาดได้ อาจารย์เมธีมี มีเจ้าเดียวครับ ตลาดแบบนี้ เริ่มต้นแล้ว เริ่มต้นราคาเท่าไหร่ครับ มีตั้งแต่ 20 บาท 50 บาท 200 500 แล้วแต่ โอ้ มีหลายราคาเนาะ ต่อรองกันได้เนาะ งานตลาดพระบ้านนาตาลมื้อนี้ก็คนก็เริ่มมาแล้วตอนเช้า ตอนเช้าของวันศุกร์มื้อนี้ ผู้ข้าบ้านคำผสมมางานตลาดพระบ้านนาตาลได้ ทีมงานอาจารย์ลีบ้านคำได้เปิดตลาดพระอยู่บริเวณด้านหน้าปู่ตาบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยในมื้อนี้ ทุกวันศุกร์พี่น้องสิมีคนมาเปิดตลาดพระ คืออาจารย์ลีนะ เพิ่นมาเปิดตลาดพระ อยู่บริเวณตลาดพระบ้านนาตาล ตำบลนาตาล อำเภอเต่างอยนะ พระเหรียญรุ่นใดมีหมดนะ เครื่องรางของขลังพวกนั้น มีฮอดขวานนะ ขวานพี่น้องนี่ นี่ข้อขวานนะ จะขวานใดก็บ่จักดอกบ่ค่ะ แต่ว่าขวานนะนี่ งานตลาดพระบ้านนาตาล ใผจะได้พระรุ่นใดหรือว่าเครื่องรางของขลังพี่น้องมาเบิ่งมาชมได้เด้อ วันศุกร์นะ ทุกวันศุกร์สิมีคนมาขายพระ เปลี่ยนพระแลกพระ ลุงจะเอาแผงนี้ เอาลงไปเลยใช่ไหม ใผจะมาขายก็ได้พี่น้อง นี่แหละคือตลาดพระบ้านนาตาลนะ